안녕하세요. 릴리의 지부 게임스에 오신 걸 환영합니다. 자, 오늘은 어몽어스를 해볼 건데요. 제가 맨날 부금을 틀고 영상을 끼다 보니까 좀 시작할 때부터 부금이 잘 안 나온다는 점을 양해 부탁드리면서 어몽어스 바로 가볼게요. 원래 어제 영상을 올리려고 했는데 어제 일정이 너무 많았어요. 그래가지고 오늘 올리게 되었습니다. 대신 일찍 올렸잖아요. 용서해주세요. 용서해주세요. 네, 죄송합니다. 네, 저 오늘은 어떤 닉네임을 해볼까요? 어떤 닉네임을 해야 될까요? 제가 요즘에 모동숲을 좀 잘한대. 모동숲을 좀 많이 하는데 모동숲 제 닉네임이 곤듀거든요. 근데 이걸로 가보도록 하겠습니다. 네, 그러니까 이걸로 가보도록 하겠습니다. 제 모동숲 닉네임으로 가려고 그랬는데 곤밖에 안 쓰는데요. 곤듀입니다. 나가도록 하겠습니다. 곤듀입니까지밖에 안 되네. 됐다. 이제 됐어요. 이제 해보도록 하겠습니다. 방을 찾아볼게요. 토크라는 방에 들어가. 다쳤어. 이런. 일단 맵에 들어갔어요. 맵에 들어왔으니까 일단 코디를 해야 되는데요. 곤듀 캐릭터는 약간 화려한 그런 건데 마스크를 벗으면 안 돼요, 지금. 마스크 벗으면 안 돼가지고요. 중퇴를 하지 말라네요. 네, 그러면은 저는 절대 안 나가겠습니다. 크루원이 걸렸어요. 그러면은 크루원 카드 긁기 미션을 해보도록 할게요. 카드를 긁었고요. 이 미션도 좀 해줍니다. 이 미션은 뭐 쉽죠? 갈색이 벌써 죽었다고? 어디야? 빨강이요? 핑이요? 저는 일단 빨강을 먼저 찍도록 하겠습니다. 어차피 빨강 아니면은 핑크예요. 전 인포가 아니기 때문이에요. 일단 저는요 빨을 했습니다. 빨이라고 친 유유 한글 공부를 좀 다시 하고 오셔야 될 것 같네요. 프리스타일님. 아니 미친 나 찍었거나 뭐라는 거예요? 핑크가 죽었어요. 인포가 아니에요. 그럼 빨강인 것 같은데요? 일단 미션 할게요. 일단 배선 수리하기를 제가 저걸 안 했기 때문에 이제 하도록 하겠습니다. 별 모양, 용 모양, 생 모양, 백공 모양. 산소. 누가 터쳤어? 4, 4, 5, 8. 됐어 일단. 저기 위에 왜 안 꺼? 야! 저거 왜 안 해? 산소 안 해? 됐네. 식당 배선 수리하기 하러 갈게요.
팟빵을 달았습니다. 그러면은 인포는 누구일까요? 네, 여러분, 오늘 영상은 좀 짧게 끝내보고 싶거든요. 근데 지금 민트가 투표를 안 해가지고 지금 못할 것 같습니다. 했네요. 그럼 빨강이 죽었어요. 일단. 빨강이 인포였어요. 인포 1명 남았는데 누굴까요? 그 와중에 픽은 계속 바뀌는 거 보소. 지금 이상한 난리 브루스가 나는데 왜 픽은 왜 이렇게 차분하지? 나만 아니면 돼야 이거 뭐야? 저 좀 무서워요. 사랑 따라가는데 왜 다 나 따라오지? 나 죽이려고. 나 무섭단 말이야 지금. 사이좋 터졌어요 또. 저 1, 6, 4, 3, 2 됐네요. 일단 공안실 배선 수리하러 갈게요. 전기실은 이따가 미션하도록 할게요. 저 죽을 수도 있거든요. 지금 지금 CC를 보고 있는 초롱님, 저도 CC를 좀 보도록 하겠습니다. 민트 죽었다. 씨. 뭐야, 민트 어디야? 야, 민트 CC로 노랑. 내가 말하고 내가 대답하는. 여러분들, 저는 또 승리를 하였습니다. 그러면은 제가 오늘은 좀 짧은 영상을 좀 만들고 싶었기 때문에 오늘은 이렇게 마치도록 하겠습니다. 그러면은 모두 다음 시간까지 안녕. 안녕 여러분, 오늘은 어몽어스를 몇 탄이냐? 4탄이나 5탄이냐? 5탄인 것 같아요. 네, 5탄을 찍어봤는데요. 재밌으셨다면 구독과 좋아요, 알림 설정까지 눌러주세요. 그러면은 저는 다음 시간에 더 재밌는 영상으로 올게요. 여러분들, 그때까지 안녕.